이 나무를 갖다가 장작을 좀 패야 돼. 응? 훈장 수업에 장작 패기였어? 그러니까 바로 돌쇠 아니야? 점점 더 하고 싶지 않을 것 같아. 예, 일단은 선비라고 그러면 좀 안 빛났도. 아이고. 우리가 뭐 부유하지는 않잖아. 예, 돈이 뭐 넘쳐나는 것도 아니고 그러니까 이것도 다 선비의 이 교육 걸어가야 되는 이 길 중에 하나요. 다 훈장 교육 아닌 게 없느니라. 그래서. 장작 패야죠. 어우, 저거 봐. 속으로 그럴 거 아니야. 나 휴가 나왔는데. 그럼 한번 장작 좀 패봐. 응? 제가 먼저요? 그럼 네가 해봐야지. 네가 네. 배우려면. 아니 저 먼저 시범을 보여주셔야지 학생이 따르지 않겠습니까? 야, 그 뭘 배워. 너가 보고 듣고 잘한 것이 아이고, 그건 네 어떡해. 딱. 장작 패기를 평소에도 시키셨군요. 아 이거 안 되네. 녹스럽네. 딱 잘 보고 그냥 집중해가지고 가운데를 탁 때려야지. 조심해라, 조심. 야, 됐다 그냥. 너 그냥 써라 그냥. 야, 아이고, 너 안 되겠다. 할 수 있다는 마음. 헤이! 옳지! 다 돼간다. 아버지. 뭐야? 누구냐? 뭐야 어서 누구야? 와라. 경민이. 누구지? 경민이다, 경민이. 저게 누구지? 도현아, 오빠 보니까 어떠냐? 1년 만인데. 왜? 오빠 이거 쓰고 있으니까 완전 아버지랑 똑같아. 다시 도와줘. 컨트롤 C, 컨트롤 V. 나가. 다시 발 들고 가. 아이고. 봐라, 너들 잘 들어. 덕담을 우리 해주지 집에 못할 망정. 아버지 대를 이을 사람은 경민이다. 은근슬쩍 또 이렇게 막. 그래. 경민이 봐라, 이거 쪼개는 것도 이제는 많이 늘었어. 한번 봐봐라. 경민아, 보여줘라, 네가. 마음에 안 드네 이 자식. 보면 안 돼? 줘, 바꿔줄게. 잘 보거라. 아니 근데 이게 가만 생각을 해보니까 이거 저랑 있을 때는 앉아서 뒤에서 훈수 두시더니 동생이랑 누나 왔다고 지금 아니야, 이놈아. 나무를 지금 아버지가 너한테 한 수 가르쳐 주려고 그런 거요. 아니, 경민 씨가 지금 한 4번, 5번 다 손이 간 거 아니야? 이거는 이렇게 하는 거야, 이렇게. 경민아, 이렇게 하는 것이니라. 알겠습니다. 기술이 약간 있는 것 같아, 뭔가. 있는 것도 있는 거지만. 굉장히 거의 다 쉽게 내리치시잖아요. 이거 뭐, 아니, 훈장 수업하면은 뭐 그릴 기 그런 거 아닌가요? 야, 다 아버지 생각이 있어. 네 머리 위에 있어, 이놈아. 이 불을 떼는데도 도가 있어. 화도. 그래, 화도. 이 요만한 불씨를 키우고 조절하고 교육도 마찬가지야. 한 사람이 제대로 커서 큰 사람이 되게끔 하려고 선생이 필요하거나 부모님이 필요하거나 여기에 있는 도나 우리 인간 사회의 도나 이런 것들이 크게 다르지 않다. 방법만 조금 차이가 있을 뿐이다, 이 말이야. 자나, 이리 와봐봐라. 아이, 왜요? 이 불 보면 너는 뭐 생각나는 거 없냐? 닭볶음탕? 닭볶음탕이 생각나? 족발이 생각나? 오늘은 또 뭘 하시려는 걸까? 넌 그래서 뭐 아버지 염장 지르고 싶어서 지금 뭐 지금 뭐 이렇게 이게 아버지 업적이야? 뭔가 했네. 경민이 내가 있었으면 참 맛있게 먹었을 거다. 어쩐지